12월 초가 맞나 싶을 정도로 포근한 날씨가 이어지고 있습니다. 따뜻한 남서풍이 기온을 끌어올리고 있는데요. 제가 오늘 아침 기온 분포도를 가져와 봤습니다. 보통 겨울철에는 기온이 영하로 내려가면서 지도가 푸른색을 띠는데요. 오늘은 검정색을 보이는 지역이 꽤 많습니다. 이 지역들은 오늘 아침 기온이 10도를 웃돌면서 고온 현상을 보이고 있습니다. 오늘 서울의 아침 기온 12.6도로 평년 기온을 무려 15도가량 웃돌겠고요. 한낮 기온도 16도로 평년 기온을 10도 이상 웃돌겠습니다. 이렇게 날이 포근해지면 미세먼지가 걱정이죠. 오늘 수도권과 강원, 충남 지역은 종일 초미세먼지 농도 나쁜 단계 예상되고요. 충북과 전북, 경북 지역도 밤에 일시적으로 미세먼지 농도가 높게 나타나겠습니다. 오늘 전국에는 가끔 구름이 많이 끼겠고요. 경기 북동부 지역과 강원 북부 지역에는 오후 한때 빗방울이 떨어지는 곳이 있겠습니다. 울릉도와 독도에는 강풍경보가 내려져 있고요. 강원 산지에는 강풍주의보가 발효 중입니다. 불조심하셔야겠습니다. 현재 기온 어제 아침보다 기온이 크게 올랐습니다. 서울 13.1도, 대구 7.3도, 광주는 13.8도 가리키고 있고요. 한낮 기온은 부산이 20도, 울산은 21도까지 오르겠습니다. 바다의 물결은 모든 해상에서 최고 3에서 4m까지 매우 높게 일겠습니다. 내일까지는 포근한 날씨가 이어지겠고요. 다음 주 월요일과 화요일에는 전국에 비가 내리겠습니다. 날씨 정보 전해드렸습니다.